이런 행동은 하지 맙시다. 이해되셨죠? 그러시면 안 돼. 파워 용량 큰 거 쓰면 소음이 줄어드나요? 줄어들긴 하는데요. 줄어드는 만큼 다른 소음이 또 이제 들어올 거예요. 그러면 다른데 그만큼 투자를 더 해야 돼요. 무슨 얘기냐? 파워가 돌아가는 쿨러가 그만큼 덜 돌 거예요. 용량 큰 걸 쓰게 되면 발열량이라든지 이런 게 조금 줄어들어서 쿨러가 아예 안 돌 수도 있어요. 근데 대신에 그래픽카드 쿨러 그 소음이 들리기 시작할 거예요. 그 소음이 들리기 시작해서 이제 그래픽카드 쿨러를 어떻게 해가지고 잘했다. 그러면 이제 그때서부터 CPU 쿨러 소음이 또 들리기 시작할 거예요. 그래서 그걸 어떻게 해결을 잘했어. 그렇게 하면 이제 뭐 케이스 소음이 들어와요. 나중에는 그냥 환자 되는 거야.